오 빛나네 천사여 오늘 밤 내 머리 위에서 당신의 모습은 날개 떳는 천사가 흘러가는 그룹을 밟고 지나갈 때 그 거룩한 모습 같군요 오 로미오, 로미오님 왜 당신의 이름은 로미오인가요? 아버지를 잊으시고 그 이름을 버리세요 아니 그렇게 못하시겠다면 저를 사랑한다고 맹세원이라도 해주세요 그럼 저도 캐플레에서 정을 버리겠어요 오 줄리에 맹세합니다 나무님을 옷, 토, 은빛으로 물들이고 있는 저 달림을 두고 저 줏대 없는 달림을 두고 맹세하지 마세요 나나를 모형에 바꾸는 변덕스러운 달인걸요 당신 사랑마저 그처럼 변할까봐 두려워요 그럼 무엇에다 걸고 맹세할까요? 행여 맹세는 마세요 그래도 하시려거든 당신 자신을 들고 맹세하세요 당신은 저에게 우상이며 신같은 존재 당신을 믿겠어요 아유 참으로도 행복한 밤이도다 아 지금 밤이니까 이게 모두 꿈이 아닐까? 정말 달콤해서 현실이 아닌 것만 같구나 아 참으로 행복한 밤이야 너무나 달콤해서 현실이 야 너무나 괜찮은데 왜 맨날 이대서 할 수 있겠냐? 야 원래 우선은 이렇게 하는거야 고정같은 소리 하네 니 때문에 우리 공원 다 망치면 어쩌려고 뭐? 내가? 뭘? 공연을? 야 나 로미오야 니가 로미오라서 걱정이야 이 로미오야 아우 걱정마세요 줄리엣 저는 실필을 모르는 남자 로미오니까요 니가 왜 로미오가 됐는지 모르겠다 어휴 나도 니가 왜 줄리엣이 됐는지 모르겠다 뭐? 야 3반은 트위에서 한다고 음악 틀지 야 4반은 반달한다고 음악 틀잖아 근데 왜 우리반만 연극이냐고 삶에 쓸모하잖아 반달이 그리고 진아 아파서 다 빠지더라 야 푸네한테 뭔 말을 그렇게 하냐? 안 그래도 서로 반대 좋아하지 왜 이렇게 표현하냐? 야 꼭 좋아야지만 편지냐? 넌 어쩜 그렇게 일치하냐? 아 어쩐지 원래 반장인 로미오였지 아 그랬구나 뭐가 그래 연습이나 오 로미오 왜 당신의 이름은 로미오인가요 너 그거 아냐? 너 저번에 아파서 너네 엄마하고 사거리 약국 갔었잖아 근데 거기서 엄청 깐깐한 약사 아줌마한테 멈추 않았잖아 아파 죽겠는데 하나하나 다 살펴보는 거 아냐? 그렇지 반장엄마야 어? 그 깐깐한 약사 아줌마가 반장엄마야 오 로미오 어머니를 잊으시고 그 이름을 버리세 아 되는 일 없다 진짜 거기 문 아닌데 오 로미오 어머니랑